ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. މިފަހަރުގެ ތީމަކީ މޫވީ ނައިޓް. އެންޑް އަޒީ ނަގާފަ އިންނާނީ ފިލްމް ނިއުމާގެ ނިއުމާ ސޯންގް. ދެން އަޒީ ހޯޕް ކުރަން ބެލުންތެރިންނަށް އަޒީގެ މި ލަވަ ވަރަށް ކަމުދާނެ ކަމަށް. ސޯ، އެއީ ބުނެލަން އެއްޗެއް. މާބުރުގެ ޝިކާރަޔަކަށް ވެވިފާ. ނާޒުކު މަލެކޭ ބިރުހީވެފާ، ފޮޅެމުން އައި މަލެއް ހިމާޔަތެއް ނެތިފާ، މާބުރުގެ ޝިކާރަޔަކަށް ވެވިފާ، ފަރި ނުވަނީސް ފިޔަތައް ރޫޅިފާ، ކަށި ޖަންގަލީގަ ލޭ ކޮށެވިފާވީ. ތާއަބަދު މި ވޭނުގަ، ޖިސްމު އެދިލަ ހޫނުގަ، ޅައިރުއްސުރެ ގައިދުގަ، މަޖުބޫރު މި ހާލުގަ. ތާއަބަދު މި ވޭނުގަ، ޖިސްމު އެދިލަ ހޫނުގަ، ޅައިރުއްސުރެ ގައިދުގަ، މަޖުބޫރު މި ހާލުގަ. ތިކަ ހާލުގަ، ކަށި ޖަންގަލީގަ ލޭ ކޮށެވިފާވީ. ނިއުމާ، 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 އަޒްލީމާ. ލައްބަ. ފްލޯސްތަކެއް އެބައުޅޭ، މައްސަލަތަކެއް އެބައުޅޭ ކުޑަކުޑަ އިނގޭ. އެކްސްޕްރެޝަންސް. ވަރަށް ދެރަ ލަވައެއް ދޯ، ހަމަ ދެރަވެފަ ތި ކިޔާލެއް. އެކަމް އެ ކިޔާދޭ އެއްޗެއް އައްމަޑޭ ހިތަށް ނުވަންނަނީ. އެކެ ފީލް ނުވަނީ. ކިޔުން ހަމަ އޯވަރޯލް ރީތި. ދެތިން ތަނަކުން ޕިޗް ވެސް ހަމަ ކުޑަކޮށް ކައްސާލަން ދިޔަ ދޯ. އަދަރ ދެން ދެޓް، ވަރަށް ގްރޭސްފުލް، ހަމަ ވަރަށް މޮޅު ޕަރފޯމަންސް. ތެންކް ޔޫ. ތެންކް ޔޫ. އަޒްލީމާ. ލައްބަ. އަޒްލީމާ އަދިވެސް އެބައުޅޭ އެއްކަލަ ނޭޒަލް ވާ ތަންކޮޅު. ބޮޑަށް އެކްސަސައިޒަސް ހަދާބަ ނޭޒަލް ނުވާ އިނގޭ. ވަރަށް ރީތި އެހެންނޫނޭ ލަވަ ކީލެއް. I love your tone އަބަދުވެސް ވޮއިސް ވަރަށް ރީތި އަޑެއް ތީ އިނގޭ. މާޝާﷲ. ގުޑް ލަކް. ތެންކް ޔޫ. އަޒްލީ. ލައްބަ. ތި ކިޔުން ވަރަށް ރީތި އިނގޭ. ތެންކް ޔޫ. އެއަށްވުރެ ކުރިން ބުނެލާނަން ތި ވޮއިސް، ތި މޫޑު، ކިޔާލި ގޮތް އިނގޭ. ވަރަށް ފީލް ތި ލަވަ. ތެންކް ޔޫ. ތެންކް ޔޫ.